윤석열 구형이 연기되었습니다. 도대체 얼마나 더 기다려야 합니까? 분노스럽지 않습니까? 전쟁과 계엄으로 장기 독재를 꿈꾸며 국민을 학살하려 한 내란수계입니다. 그런데 재판 구형이 왜 이렇게 오래 걸립니까? 답답하지 않습니까? 구호 외치겠습니다. 제가 내란 세력 하면 단죄하자 외쳐주십시오. 내란 세력! 내란 세력! 내란 세력! 윤석열 구형도 질질, 재판도 질질, 침대 재판, 접대 재판을 해주는 지기현과 조이대를 용서할 수 없습니다. 구호 외치겠습니다. 내란 단죄 방해하는 조이대를 탄핵하라! 노골적인 재판 지연 지기현을 퇴출하라! 윤석열 석방하려는 지기현을 퇴출하라! 바람이 많이 붑니다. 안전에 유의해서 행진 함께 해주시면 감사하겠습니다. 내란범과 한통속 조희대 사법부 계속 시간 끌기입니다. 내란 재판 지연도 모자라 이제 구형까지 지연시키고 있습니다. 내란 단죄를 맡고 있는 조희대를 반드시 탄핵시킵시다. 이번엔 제가 조희대를 하면 탄핵하라 외쳐주십시오. 조희대를 탄핵하라! 조희대를 탄핵하라! 조희대를 탄핵하라! 너무 잘하십니다. 내란 수계에게 활로를 열어줄 수 없습니다. 내란 세력, 적폐 세력 모두 다 이 땅을